เลิกเรียน แล้วไปพบญาติพบหยัง พบหยัง มาถึงแต่ละองค์มีซุมเสี่ยวเบิด โอ้ย ดีใจหลายมื้อนี้พี่น้องมายาม พี่น้องทั้งเก้าขามแล้วครับเนี่ย ทั้งท่านประธานพ่วง ท่านเสลียง ก็บ่มีหยังให้เพิ่นกินแล้ว ก็กิน มีแต่ยาดองนี่ที่อ้ายชายมายามนี่ นี่แล้ว นี่แล้ว นี่สูตรยาจีนนี่ วันนี้ครับ นี่ครับ ท่านประธานทั้งสองท่าน แล้วก็พี่ๆน้องๆเฮานี่ครับ นี่ มาด้วยความอบอุ่นครับ บ่มีหยังต้อนรับก็ยาดองสูตรยาจีนนี่แล้ววะ นี่นะ หัวโสมเห็นๆนี่ หาหัวหน้าเชิดแน่ ฮะ เชิดชัยเวลานั้น โอ้ย จะเป็นโรคสิเสียดาย โทรหาแน่ เอ้ย เช็คหาแน่ อันเชิดชัย ผมบอกเพิ่นแน่ ท่านประธานพ่วงถามหาพี่เชิดชัยแล้วนี่ ครับ เดี๋ยวสิส่งคลิปให้เบิ่ง ติ้งมาแน่ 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 เขาเดียว ติ้งเขาเดียว ครับ เชิดชัย นี่ น้องก็มา ว่าบ่ได้กันกับผมนี่ล่ะ ครับ ดีใจครับ สิเว้าหลายๆประเด็นมื้อนี้ที่เว้ากันในไลน์นั่นล่ะ ครับ ก็สิมาเสวนากันให้เข้าใจกันทุกอย่าง ครับ ประเด็นที่เปิดขึ้นมาเบิ่งเว้นก็คือเรื่องคนป่วยติดเตียงเนาะ หัวหน้าเนาะ ครับผม ครับ ครับ เดี๋ยวเฮาเคลียร์กันทุกอย่างเข้าใจกันครับ ครับผม เดี๋ยวพวกเฮาเดี๋ยวนั่งกินไปเรื่อยๆครับ ครับผม ครับ กินแบบบ้านนอกเฮานี่แหละนี่ เสียขาเสีย หัวหน้าเชิดชัยนะครับ ครับ พี่เชิดชัย เชิดชัย เออ ไอ้ เดี๋ยวก็พัฒนกุลนี่ไง โอ้ นามสกุลเพิ่นยาวหลาย เชิดชัย พรพัชรกุล พุ้นแล้ว จ่าสิบเอกเชิดชัย เออ เวลานะ เวลานะเนี่ย เออ แล้วเปลี่ยนนามสกุลตัวละ เปลี่ยนนามสกุลใหม่ จังว่าเราสมัคร สส บ่มีไผฮู้จักแล้ววะ ครับ นั่นเปลี่ยนนามสกุลวะ เออ ยิงปืนสะพัน